킹빵 올라가서? 한개 조금 먹다. 킹빵 딱 2개 있다. 2개밖에 없다니까? 어떡해? 2개? 하나만 하자. 잘 익은 걸로. 때문에 이렇게. 차. 들어갔나? 돌에 올라갔었는데? 정상에 올라가 있어. 가만히 보고 있는 거 보이지? 보이지? 간다. 결정의 순간. 어디로 갈 거야? 이거 가자. 왼쪽? 자, 여기는 종머리째 가야 되는데 우리는. 갈림길에 섰어. 토끼등. 내 인생의 갈림길. 뭐래요? 토끼등 바람째로 갈 거야? 근데 우리가 내려오다 중간에 한번 틀었잖아. 아마 우리가 쭉 내려왔으면 여기로 내려왔을 거야. 나무 저렇게 죽은 것도 그냥 쓰러졌어, 나도. 예쁘네. 더 큰 나무가 쓰러졌대. 슬프네. 저것도 꽤 됐을 건데. 그래서 돌길이다. 갑자기. 아니 나 돌길 좋아하잖아. 흙길이랑. 엄마. 야호. 엄마. 해 뜬다. 가자. 다 왔다. 정말 멋진 일이지. 와, 진짜 많다. 연예인이야? 킹바. 근데 생바야. 아니야, 좀 익었어. 내가 좀 말랑한 걸로 골라왔어. 하나 강박관념 있잖아, 이거. 무슨 강박관념? 이렇게 밀어 터야 되는 거. 바르게 터야 되는 강박관념. 잘하자. 오. 한입 하세요. 토끼등. 우와. 지금 나 해바가 467m에 왔어. 찍어도. 가서 다리고. 왔어?